ผัดเส้นเล็กกินกับตำบักหุ่ง มื้อนี้นะ อ้ายบ่าวนาดเพิ่นบอกว่าเพิ่นอยากกินผัดเส้นเล็กกับตำบักหุ่ง ว่าก่อขอมาก็จัดให้ตามคำขอจ้า ตำบักหุ่งแบบเต็มถาดเลย ก่อนจะไปเริ่มเฮ็ดอย่างอื่นหนิงก็จะหมักหมู เป็นหน้ากากหมู หูหมู เอามาอบไว้ก่อน มีสามอย่างจ้า มื้อนี้นะที่จะเฮ็ด มีผัดหมี่ อบหมู แล้วก็ตำบักหุ่ง ผัดหมี่ว่าซั่น ผัดเส้นเล็กหั้นเนาะ บักหุ่งก็สิฟักเอาคือเก่าจ้า มักเส้นแบบนี้ บ่ค่อยมักเส้นขูดปานใด ส่วนผัดเส้นเล็กหนิงก็จะปรุงก่อน จั่งค่อยเอาไปผัด ใส่น้ำ ใส่ซีอิ๊วดำ ผงปรุงรส น้ำตาล ผงชูรส แล้วก็ซอสปรุงรส คนทุกอย่างให้เข้ากัน ใส่มือนี่แหละ ใส่ถุงมือเอาเนาะ ใส่มือคนมันจะง่าย แล้วหนิงก็จะใส่ถั่วงอก ใส่ต้นหอมไปตั้งแต่ตอนนี้เลย ตอนที่เฮาปรุงนี่นะ คนทุกอย่างให้เข้ากันอีกจ้า ต้องบอกก่อนเลยว่าวิธีนี่นะ หนิงเคยเฮ็ดมาแล้วเทื่อนึง แล้วมันก็ออกมาดีนำ อ่ะ แล้วทีนี้ก็ไปผัดเลย ผัดกระเทียมก่อน แล้วก็เอาทุกอย่างลงไปผัดเลย ผัดไปเรื่อยๆ จนกว่าเส้นจะสุก น้ำจะแห้ง เฮ็ดรอบนั้นเฮ็ดแบบนี้นะ คือออกมาดี เส้นเหนียวนุ่ม บ่ขาดบ่เละ แซ่บพร้อม แล้วมาเบิ่งรอบนี้กันว่ามันจะออกมาเป็นจั่งใดทุกคน คือมันออกมาเป็นแบบนี้อะ จับกันเป็นก้อนเลย รอบนั้นน่ะ เหมือนหนิงจะบ่ได้ใส่เส้นยี่ห้อนี้นะ คือใส่เส้นอีกยี่ห้อหนึ่งจ้า ซื้ออยู่อีกตลาดหนึ่ง แต่ก็บ่เป็นหยังจ้า กินคือเก่า อ้อ หนิงลืมบอกว่าก่อนที่หนิงจะเอาเส้นเล็กมาผัดนะ หนิงเอาเส้นเล็กไปล้างน้ำแล้ว เพื่อที่สิบ่ให้มันจับโตกันเป็นก้อน แล้วก็บ่ให้มันส้มนะ แต่ก็ยังเป็นก้อนคือเก่า มื้อนี้เฮ็ดกับข้าวแบบน้อยมากเลยจ้า เจอแบบนี้ ถึงมันก็เป็นแนวที่หนิงบ่ค่อยถนัดนำดอกว่า เดี๋ยวจะพยายามฝึกฝนไปเรื่อยๆ อยู่จ้า คนเฮามันก็บ่ได้เก่งทุกเรื่องเนาะ เนี่ย พอเจอแบบนี้มันเฮ็ดให้เฮารู้ว่า สิ่งที่เฮาตั้งใจเฮ็ด พยายามเฮ็ดนะ มันก็จะมีสมหวังบ้าง บ่สมหวังบ้าง ออกมาดีบ้าง แล้วก็ออกมาบ่ดีบ้างเนาะจ้า เป็นเรื่องธรรมดา เพราะฉะนั้นอย่าไปท้อจ้า ลองใหม่ เรียนรู้ไปเรื่อยๆ อย่าเพิ่งคิดว่าเจ้าของนะเฮ็ดบ่ได้ หมายถึงทุกเรื่องเลยเด้ บ่แม่นแต่เฉพาะเรื่องเฮ็ดกับข้าว ส่วนนี้แนวถนัดหนิงนะ เมนูตำๆ นี่จ้า ตำยามใดก็แซ่บ ตำบักหุ่งมื้อนี้ก็ใส่ปูนาดองนำจ้า อยากกินแบบนี้ก็มื้อนี้นะ อยากกินตำบักหุ่งใส่ปูนาดอง ก็ยังว่าเลิก 5 โมงก็เลยไปแวะตลาด ซื้อตำบักหุ่ง อุ้ย ซื้อตำบักหุ่งว่าซั่น ซื้อปูนาดองนี่แหละมาใส่ตำบักหุ่งก็แซ่บไปอีก อ้ายบ่าวนาดก็อยากกินนำ ก็เลยตำหลายแหน่ ตำแบบเกือบเต็มถาดแบบนี้เลย กินกับขนมจีนจ้า แล้วก็ไปตลาดก็ซื้อผักมากินกับนำ ก็จะได้เป็นผักก้านจองมา แล้วก็อีกอย่างหนึ่งก็เป็นดอกกระเจียวจ้า ดอกกระเจียวเอามากับตำบักหุ่งนี่ก็แซ่บเด้อ กับแบบสดๆ เลย หนิงมักกินนะดอกกระเจียวนะ เห็นเป็นต้องซื้อ หนิงว่ามันแซ่บดี กินกับหยังก็แซ่บ